กับช่องน้องวุ้นพากินพาเที่ยวคือเก่านะคะเนาะ นี่ค่ะ มื้อนี้มีแนวมาอ้างอีกแล้วค่ะ อ้างอีกแล้ว แม่น้องวุ้นอ้างอีกแล้วเนาะค่ะเนาะ คนมักอ้างเนาะค่ะเนาะ เดี๋ยวเฮามาแกะเบิ่งนำกันเลยเนาะค่ะเนาะ แต่ว่าแม่น้องวุ้นน่ะจะรู้แล้วล่ะค่ะว่าเป็นอิหยัง แต่ว่าอยากให้พี่น้องลุงป้าน้าอามาลุ้นนำกันเนาะค่ะเนาะ มาเบิ่งนำกันเลยค่ะ มาจากหนองคายเด้อจ้ะ กล่องนี้มาจากหนองคายเนาะค่ะเนาะ เดี๋ยวมาแกะกันไปเลยจ้า ว่าสิเป็นอิหยังเนาะค่ะเนาะ ขออนุญาตเอากรรไกรเนาะค่ะเนาะ แกะกันเลยจ้า มันก็มาได้มื้อหนึ่งแล้วล่ะจ้า ของมาฮอดแต่มื้อวานมื้อก่อนแล้วล่ะจ้า แต่ว่าแม่น้องวุ้นหังบ่ทันได้แกะเนาะค่ะเนาะ เพราะว่าบ่ทันได้มีเวลา คาเฮ็ดนั่นเฮ็ดนี่อยู่เนาะค่ะเนาะ แกะกันเลยจ้า ของฝากมาจากหนองคาย นี่ค่ะ วับ ชิบ ชิบ อีหยังนอ อีหยังนอ นี่ค่ะ เห็นบ่คะ เดี๋ยวแม่น้องวุ้นจะเอาออกให้เบิ่งเนาะค่ะเนาะ เป็นเส้นก๋วยจั๊บเด้อค่ะเด้อ เส้นก๋วยจั๊บอบแห้งเนาะค่ะเนาะ นี่ นี่ แม่น้องวุ้นเป็นคนมักกินเส้นเนาะค่ะเนาะ แม่น้องวุ้นก็อุดหนุนแม่ติ๋ว แล้วก็แม่ติ๋วเพิ่นก็ให้แม่น้องวุ้นมา แล้วก็ นี่ค่ะ ที่เด็ด ปลาแดกค่ะ ปลาแดกต้มของแม่ติ๋วเนาะค่ะเนาะ ก๋วยจั๊บแม่ติ๋วก็ให้แม่น้องวุ้นมาตั้งว่าแปดห่อเนาะค่ะเนาะ ขอบคุณแม่ติ๋วหลายๆเด้อค่ะเด้อ ขอบคุณแม่ติ๋วหลายๆเนาะค่ะเนาะ สำหรับเส้นก๋วยจั๊บเนาะค่ะเนาะ เส้นก๋วยจั๊บยวนของฝากจากนครพนมนะคะเนาะ ผู้ใดสนใจหรือว่าอยากสั่งมากินหรือว่าอยากอุดหนุนแม่ติ๋วก็อุดหนุนแม่ติ๋วได้เด้อค่ะเด้อ แม่น้องวุ้นก็อุดหนุนแม่ติ๋ว แล้วแม่ติ๋วเพิ่นก็ให้แม่น้องวุ้นมานำเด้อค่ะเด้อ เทิงแจกเทิงแถมเทิงให้น้ำจิตน้ำใจมาเนาะค่ะเนาะ สำหรับแม่ติ๋วเนาะค่ะเนาะ ส่วนผู้ใดสนใจอยากซื้อก็เข้าไปช่องแม่ติ๋วเด้อค่ะเด้อ แม่ติ๋วเพิ่นก็ แม่ติ๋วแชนแนลเนาะค่ะเนาะ แม่ติ๋วเพิ่นก็สิขายตัวนี้นำเนาะค่ะเนาะ เป็นเส้นก๋วยจั๊บค่ะ เห็นบ่ค่ะ เป็นเส้นก๋วยจั๊บค่ะ ของแม่ติ๋วนะคะ แม่น้องวุ้นได้รับแล้วนะคะ แม่ติ๋ว เดี๋ยวถ้ามีเวลา แม่น้องวุ้นกะสิไปตลาดซื้อเครื่องมันมาเฮ็ดกินเนาะค่ะเนาะ ให้มาตั้งว่าแปดห่อเนาะค่ะเนาะ สำหรับแม่ติ๋ว อันนี้สิเป็นน้ำปลาร้าจ้า เดี๋ยวแม่น้องวุ้นสิแกะน้ำปลาร้าให้เบิ่งเนาะค่ะเนาะ แม่ติ๋วเพิ่นเฮ็ดเองต้มเองเด้อจ้าเด้อ สำหรับน้ำปลาร้าเนาะค่ะเนาะ ผู้ใดสนใจก็สั่งไปได้เด้อจ้า ที่บ้านแม่ติ๋วเด้อจ้าเด้อ แม่ติ๋วของเรา เป็นตาหอมแท้ นี่ค่ะ เพิ่นกะแพ็คมาอย่างดีเนาะค่ะ กันตก กันแตก กันกระแทก กันน้ำมันออก เดี๋ยวมันสิมีกลิ่นหอมเนาะค่ะเนาะ นี่ค่ะ เห็นได้เลยค่ะ น้ำปลาร้าของแม่ติ๋ว ชวับ นี่ค่ะ คนผู้ฮ้ายก็กินน้ำปลาร้านี่ล่ะค่ะ สิได้ผู้งาม กินน้ำปลาร้าแล้วก็ผู้งามจังซี่ล่ะจ้ะเนาะ อย่าถืออย่าสาแม่น้องวุ้นนะจ้ะเด้อ นี่ค่ะ ก็คือน้ำปลาร้าสามขวดนะคะ ที่แม่ติ๋วส่งมาให้นะคะ ขอบคุณแม่ติ๋วมากๆค่ะ แล้วก็อุดหนุนแม่ติ๋วนะคะ ใครอยากสั่งหรือว่าอยากลองชิมน้ำปลาร้าของแม่ติ๋ว หรือว่าอยากลองเส้นก๋วยจั๊บนะคะ ก็สั่งกันเข้ามาได้เด้อค่ะเด้อ สิสั่งผ่านแม่น้องวุ้นก็ได้เด้อจ้า แม่น้องวุ้นก็สิบอกแม่ติ๋ว เพราะว่าแม่น้องวุ้นมีเฟซมีไลน์ของแม่ติ๋วเนาะค่ะเนาะ หรือว่าสิคอมเมนต์ใต้คลิป แม่ติ๋วเพิ่นเข้ามาเห็นเพิ่นก็อาจสิมาอ่านมาหยัง ก็ลองสั่งมากินกันได้เด้อค่ะเด้อ นี่ค่ะ สำหรับเส้นก๋วยจั๊บยวน แล้วก็น้ำปลาร้าค่ะ ขอบคุณแม่ติ๋วหลายๆเด้อค่ะเด้อ คลิปนี้แม่น้องวุ้นก็บ่มีหยังหลายค่ะ มารีวิวน้ำปลาร้าของแม่ติ๋วกับเส้นก๋วยจั๊บยวนเนาะค่ะเนาะ แม่ติ๋วเพิ่นเฮ็ดเองขายเองเนาะค่ะเนาะ ก็คือสิเห็นในคลิปของแม่ติ๋วแล้วเนาะค่ะเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลายค่ะ มารีวิวของฝากจากแม่ติ๋วที่แม่น้องวุ้นอุดหนุนแล้วก็แจกแถมกันมาเยอะแยะเลย ขอบคุณแม่ติ๋วหลายๆเด้อค่ะเด้อ ที่ฝากมาให้กินเนาะค่ะเนาะ ดีใจหลายค่ะ เดี๋ยวแม่น้องวุ้นสิลองเฮ็ดกินเบิ่งเนาะค่ะเนาะ อย่าลืมเด้อค่ะเด้อ เดี๋ยวแม่น้องวุ้นสิแปะ อย่าลืมเด้อค่ะเด้อ คันผู้ใดสนใจก็สั่งผ่านมา ใต้คอมเมนต์ของแม่น้องวุ่นได้ หรือว่าสิสั่งผ่านช่องของแม่ติ๋วได้เด้อค่ะ สำหรับน้ำปลาร้าต้มเนาะค่ะเนาะ กับเส้นก๋วยจั๊บค่ะ สำหรับคลิปนี้ก็บ่มีหยังหลายค่ะ แม่น้องวุ่นก็มารีวิวเนาะค่ะ รีวิวของฝากของที่แม่น้องวุ่นอุดหนุนแม่ติ๋วไป แล้วก็แม่ติ๋วก็ให้มากินด้วยนะคะนะ กะลาไปก่อนนะคะเด้อ สำหรับคลิปนี้ค่ะ ขอบคุณหลายๆ เด้อค่ะ อย่าลืมนะคะ ฝากกดไลค์ กดแชร์ กดกระดิ่ง กดซับสไครบ์ให้แม่น้องวุ้นด้วยนะคะ กับช่องน้องวุ้นพากินพาเที่ยวค่ะ สำหรับคลิปนี้ลาไปก่อนค่ะ สวัสดีค่ะ บ๊ายบายค่ะ พบกันใหม่คลิปหน้าเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ